สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องแอดภูมิ Official เนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางหวยฮานอยพี่น้องเนาะ ของงวดวันที่ 29 เนาะพี่น้อง ก็มาเบิ่งตัวมันออกเนาะ ฮานอยพิเศษออก 749 พี่น้อง มาแต่เก้าเนาะพี่น้องเนาะ แต่ว่าแอดเจาะบ่เข้าเนาะ เข้าแต่ตัวเด่น ข้างล่าง 88 แต่ว่าแต่ตัวเด่น ฮานอยปกติ 61 65 บ่มีเนาะพี่น้อง ฮานอย VIP 031 50 ก็บ่มีพี่น้อง ก็ถือว่าหลุดเนาะพี่น้องเนาะ เข้าแต่ตัวเด่น แต่ว่าแอดเจาะบ่เข้าเนาะพี่น้องเนาะ อ่ะ ไปกันต่อเนาะ บัดนี้ของงวดวันที่ 30 เด้อพี่น้อง ก็ไปกันต่อเนาะ สำหรับแนวทางฮานอยเนาะ งวดวันที่ 30 มีนาเด้อพี่น้องเด้อ บัดนี้ สำหรับมื้อนี้ก็เข้าแต่ตัวเด่นเนาะพี่น้อง สามฮานอยเนาะพี่น้องเนาะ เรามาเบิ่งนำกันเนาะว่าแอดภูมิสิให้เด่นตัวใดเนาะ สำหรับฮานอยวันที่ 30 เนาะพี่น้อง สำหรับตัวเด่นเนาะพี่น้องเนาะ ตัวเด่นเด้อพี่น้องเด้อ สำหรับเด่นเนาะ แอดให้เด่นที่ 3 กับ 4 เด้อพี่น้องเด้อ ในสำหรับฮานอยเนาะ เด่น 3 กับ 4 เนาะพี่น้องเนาะ นี่ อ่ะ ก็มาจับคู่นำกันเลยพี่น้อง เด่น 3 กับ 4 เนาะพี่น้องเนาะ เด่น 3 กับ 4 ก็มาจับกับชุดวินที่มันออกมานี่เนาะพี่น้อง 31 35 36 31 35 36 37 41 45 46 47 นี่เด้อพี่น้อง สำหรับแนวทางฮานอยมื้ออื่นเนาะ สามฮานอยคือเก่าเด้อพี่น้องเด้อ สำหรับเด่นเนาะ แอดให้เด่น 3 พี่น้อง 31 มันออกไปแล้วเนาะพี่น้องเนาะ อ่ะ นี่คือตัวแอดมักเนาะ ระวัง 49 ไว้นำเด้อพี่น้องเด้อ 6 กับ 9 ตัวเดียวกัน นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับฮานอยงวดวันที่ 3 มีนาคม เอ้ย วันที่ 30 เด้อพี่น้องเด้อ สำหรับแนวทางฮานอยเนาะพี่น้อง สามฮานอย ชุดสามตัวพี่น้อง 538 398 อ่ะ นี่คือชุดสามตัวเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามแอดภูมิ Official นี่เด้อพี่น้องเด้อ อ่ะ สบายดีครับ